আসসালামু আলাইকুম, সব কিতা বালা আছইন নি? অত দেখউক্কা, আজকে শুটকি ভর্তা কররাম। কয়েকদিন থাকি খুব ইচ্ছা অইছিল শুটকি খাইতাম। আর শুটকি পাটায় পিষিয়া খাইতে খুব মজা। যারা যারা শুটকি ভর্তা পছন্দ করইন, তারা বালা করি জানইন শুটকি ভর্তার আসল মজা অইলো পাটায় পিষিয়া খাওয়া। আর অনেকে তখন ব্লেন্ডার করিও শুটকি বা ভর্তা করিলাইন বা চাটনি করিলাইন। ব্লেন্ডার করিও চাটনি করলে মজা লাগে, কিন্তু পাটায় পিষিয়া যে মজা লাগে, ই মজা লাগে না। শুটকিরে আমি বালা করি বাজিছি, বাজিয়া তারপর একটু পিষা দিলাইছি, দুইবার পিষিছি, অনেক কাটা আছলো। আর শুটকির মাথা দিছি না অবশ্য, আর মাথা দিলে কাটা থাকেও বেশি, আর একটু বেশি পিষা লাগে। তারপর শুকনা মরিচ দিলাইছি, শুকনা মরিচ আগে ভিজিয়ে রাখছিলাম পানির মাঝে, তারপর ওই দোকা পিষিলাইছি। ঝাল করিয়া শুটকি ভর্তা করছি। আর শুটকি ভর্তা তো ঝাল করিয়া খাইতেও যে মজা। আমরা যারা সিলেটি আছি, তারা শুটকি ভর্তা পাটায় পিষিয়া এরকম ঝাল করিয়া খাইতে খুবই পছন্দ করি। তারপর একটু কাটা পিয়াজ দিলাইলাম, এখন একটু সরিষার তেল দিলাম। তারপর কিতা করমু, এখন পিয়াজরে আর শুটকিরে একলগে মাখাইলিমু, মাখাইয়া হালকা একটা পিষা দিলাইমু। আমি সব সময় ব্লেন্ডার করিয়াও শুটকি ভর্তা করিলাই, কিন্তু মাঝে মাঝে মনে হয় যে পাটাত পিষিয়া এরকম শুটকি ভর্তা খাইতে অনেক মজা, আর মনে হয় পাটাত পিষিয়া শুটকি ভর্তা করি। তারপর ঘটনা অইছে, আমি ইনো আত লাগাইছি না, চামচ দিয়া বালা করি যে করছি, কারণ আমার আতো জ্বলবো। ভাবছিলাম তো খুব বেশি জ্বলবো, তার বাদেও কিন্তু জ্বলছে না, একটু জ্বলছে না। শীতর দিন হয়তো এর লাগি জ্বলছে না, কিন্তু গরমর দিন অইলে সেই রকম জ্বলে। আমরা সিলেটিরা হয়তো শুটকিটা বেশি খাই। আমি এমন এমন মানুষ দেখছি যে প্রত্যেক দিন শুটকি খায় বা শুটকির একটা তরকারিও থাকে। আর এমন কুনু সিলেটি পাইতায় না যে শুটকি পছন্দ করইন না। ছোটো বড় সবউ শুটকি পছন্দ করইন। আর সব থাকি সবর পছন্দর তালিকায় অইছে শুটকি ভর্তাটা। আর ইখান ঠিকও কথা, আগে মানষে কইতা যে শুটকি অইলে চাইরটা ভাত বেশি খাইমু, বেশি ঝাল করিয়া শুটকি ভর্তা করলে চাইরটা ভাত বেশি খাওয়া যায়। ইটা কিন্তু মিছা কথা না, হাছাও কথা। তারপর ভুলি গেছিলাম লবণ দিতাম, লবণ দিলাইছি, দেখউক্কা আমার ভর্তাও করা শেষ। যেলা দেখতে অলা অইছে, ঝাল অইছে। খাইয়া এসে লাগছে পেটর ভিতরে জ্বলের। আর এখন শুটকি ভর্তার আরো একটা মজা অইছে যে একটা, এই যে শুটকি লইলিছি চামচ দিয়া, যা পাটাত রইছে এখন, ওগুনা আমি একটু গরম ভাত দিলাইমু। দিয়া বালা করি পাটা সব শুটকি গরম ভাতো তুলিলাইমু। আর ই ভাত খাইতে যে মজা, অন্যরকম একটা মজা লাগে ই পাটাত শুটকির ভাত মাখাইয়া খাইতে। তারপর তো ভাতও বেশি গরম আছলো, বালা করি মাখাইতে পারছি না। তারপর ওলা একটু ঠান্ডা অওয়ার বাদে ওলা একটু মাখাইলিছি, মাখাইয়া একটু একটু করিয়া সারা খাইলিছি। যে মজা অইছে, আসলে গরম ভাত আর শুটকি ভর্তা অসম্ভব মজা। যারা খাইছইন তারা জানইন পাটায় মাখাইয়া কিরকম ভাত মজা লাগে খাইতে। অত আমার ভিডিও দেখতে দেখতে আর আমার মাত হুনতে হুনতে হয়তো আপনার মোবাইলর চার্জ শেষ অইগেছে। একটু চার্জ কত পার্সেন্ট দেখউক্কা। সবাই বালা থাকউক্কা। আল্লাহ হাফিজ।